అరే మామ వాడు రోజు 3000 కొడతాడట, ఎట్లా కొడతాడు రా వాడు? ఇగో వస్తున్నాడు కదా, చూపిస్తా నీకు. బుకింగ్ వచ్చలేవా అన్న? వస్తలేవు నా, అప్పటి నుంచి చూస్తున్నాం మేము. అరే ఏంట్రా ఇది? అరే మామ, అది చార్మినార్ వచ్చిందిరా. అరే ఏంద్రా వాడు, ట్రాఫిక్ చూడాడు, ఏం చూడాడు అరా వాడు. చాని చదివే లోపే గాయబ్ చేసిన బుకింగ్ ని. అయినా నేను పోను కూడా మామ చార్మినార్. అందుకోసమే మామ ఆడు రోజు 3000 కొడుతుండు, మనమేమో ఏడో ట్రాఫిక్ ఉంది, ఏడో ట్రాఫిక్ లేదు అనుకుంటా ఆటోలనే కూర్చుంటున్నాం మనం. అరే నిజమే మామ. అందుకే మామ ఈ ఆటో ఫీల్డ్ లా చదువు రానోడేమో సాధిస్తున్నాడు, చదువు వచ్చినోడేమో సంకన ఆగుతున్నాడు. చదువు కబ్బినారే ఓయమ్మ, నా సావుకొచ్చినాదే